الم. ذلك الكتاب لا ريب فيه هدى للمتقين. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا ونبينا محمدا عبده ورسوله، وصفيه من خلقه وخليله، بلغ الرسالة وأدى الأمانة ونصح الأمة، وجاهد في الله حق جهاده حتى أتاه اليقين. اللهم صل وسلم وزد وبارك عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد. މިރޭގެ މި ބަރަކާތްތެރި މަޖިލީހުގަ ޙާޟިރުވެ ތިއްބެވި ލޮބުވެތި މުސްލިމް އަޚުން، السلام عليكم ورحمة الله وبركاته. قال الله تبارك وتعالى: وإذ ابتلى إبراهيم ربه بكلمات فأتمهن قال إني جاعلك للناس إماما قال ومن ذريتي قال لا ينال عهدي الظالمين. އާދެ، ސޫރަތުލް ބަޤަރާގެ ތަފްސީރުގަ އަޅުގަނޑުމެން މިހާރު ޝަރަޙަ ކުރަމުން މިދަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބޭކަލަކާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގެ އެތައް ތަނެއްގަ ތަޢުރީފުގެ ބަސް، އަދި އެތައް މައުޤިފެއްގަ އެތައް މަޤާމެއްގަ އެބޭކަލެއްގެ މާތްކަމާ މަތިވެރިކަމާ ބެހޭ ގޮތުން ސަނާގެ ބަސްފުޅު ވަޙީ ކުރައްވާފަވާ އިބްރާހީމް ޢަލައިހިއްސަލާމާ ބެހޭ ގޮތުން ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނު އިމްތިޙާނު ކުރެއްވި ވާހަކަ، ކަލިމަފުޅުތަކަކުން، އަމުރުތަކަކުން އެކަލޭގެފާނު އިމްތިޙާނު ކުރައްވާ، އަދި އެ އިމްތިޙާނުގަ އެކަލޭގެފާނު ކާމިޔާބު ހޯއްދަވާ ފުރިހަމަ ކުރެއްވި މަތިވެރި އާޔަތްތަކުގެ ވާހަކަ. އާދެ، ކުރީ ދެރޭގެ ފިލާވަޅުގަވެސް މި އާޔަތުގެ ތަފްސީރުގަ އަޅުގަނޑުމެން ވާނީ ވަރަށް މުހިއްމު ވާހަކަތަކެއް ބަޔާންކޮށް ވާހަކަ ދައްކާފަ. އިންޝާﷲ މިރޭގެ ފިލާވަޅުގަވެސް މި އާޔަތުގެ ތަފްސީރާ ގުޅޭ މުހިއްމު ބައެއް ވާހަކަތައް އަޅުގަނޑު ތިބޭފުޅުންނަށް ބަޔާންކޮށްލަދޭނެ. އާދެ، ﷲ ތަބާރަކަ ވަތަޢާލާ މި އާޔަތުގަ ވަޙީ ކުރައްވާފަ މިވަނީ، وإذ ابتلى إبراهيم ربه بكلمات. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އިބްރާހީމް ޢަލައިހިއްސަލާމް ކަލިމަފުޅުތަކަކުން އިމްތިޙާނު ކުރެއްވީމޭ. އާދެ، އޭގެ ތަފްސީރަށް އިންޝާﷲ މިރޭ އަޅުގަނޑުމެން ބަލާލާނަން އެ ކަލިމަތަކަކީ ކޮބައިކަން. ޚުލާޞާކޮށް ދަންނަވާ ކަމުގަ ވާނަމަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއީ އަމުރުތަކަކާ ނަހީތަކެކޭ. އަމުރުތަކަކާ ނަހީތަކަކުން ތިމަން ރަސްކަލާނގެ އިބްރާހީމް ޢަލައިހިއްސަލާމް އިމްތިޙާނު ކުރެއްވީމޭ. فأتمهن. އެކަލޭގެފާނު އެ އިމްތިޙާނު ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނާ ކުރިމަތި ކުރެއްވި އެންމެހާ ކަންކަމުން ކިޔަމަންތެރިކަމާ، ބޯލެނބުމާ، ޚުޝޫޢަތްތެރިކަމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އެކަލޭގެފާނުގެ ހިތްޕުޅުގަވާ ސާފު ޠާހިރު ތައުޙީދުގެ މަތިވެރި އެންމެހާ ރިވެތި ސިފަތަކާ އެކުގަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނާ ކުރިމަތި ކުރެއްވި އެންމެހާ އިމްތިޙާނުތަކުން އެކަލޭގެފާނު ފާސްވެ ވަޑައިގަތް އިމްތިޙާނުތަކުން އެކަލޭގެފާނު ފުރިހަމަ ކުރެއްވިއޭ. އެއަށްފަހުގަ އަޅުގަނޑުމެންގެ މިރޭގެ ފިލާވަޅު އަޅުގަނޑު މައިގަނޑު ގޮތެއްގަ ބިނާ ކުރާނީ ދެން މިއަންނަ އާޔަތުގެ މި ބަޔާ ބެހޭ ގޮތުން. ދެން ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، قال، ﷲ ވަޙީ ކުރައްވާ އެންގެވި އެކަލޭގެފާނަށް، إني جاعلك للناس إماما. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އިމާމަކު ކަމުގަ ކަލޭގެފާނު ލައްވާށީމެ. އިމާމެއް ކަމުގަ ލައްވާހުށީމެ. ކުރީރޭގެ އެންމެ ފަހު ފިލާވަޅުގަ އަޅުގަނޑުމެން ވާނީ އަލްއިމާމަތުގެ މާނަ ނުވަތަ އޭގެ މުރާދު މިތަނުގަ އަލްއިމާމަތުގެ މާނަޔަކީ الإمامة في الدين، ދީނުގެ އިމާމެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ލައްވާހުށީމެ. އާދެ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނަށް މި ދެއްވި މާތް މަތިވެރި މަޤާމް، މި ދެއްވި ހައިބަވަންތަ މަތިވެރި ކަމުގެ ސަބަބުން ﷲގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު ދުޢާ ކުރެއްވި. ﷲގެ ޙަޟްރަތުގަ ދެންނެވި، قال، ދެންނެވި، ومن ذريتي. އަދި ތިމަން ކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ވެސް ލައްވާނދޭ. އެހެންވީމާ ލޮބުވެތި އަޚުން، އެކަލޭގެފާނުގެ އެ ދުޢާ ﷲ ތަބާރަކަ ވަތަޢާލާ ވަނީ އިޖާބަ ކުރައްވާފަ. މިރޭގެ ފިލާވަޅުގަ އިންޝާﷲ އެކަން ބަޔާންވެގެންދާނެ. ﷲ ވަޙީ ކުރެއްވި، قال لا ينال عهدي الظالمين، އަނިޔާވެރިންނަކަށް ތިމަން ރަސްކަލާނގެ ނަޞްރެއް ކާމިޔާބެއް ނުދެއްވަމެ. ﷲގެ އިނާޔަތާ އެހީތެރިކަމާ މަދަދެއް އަނިޔާވެރިންނަކަށް ނުލިބޭނެ. އާދެ، އަޅުގަނޑު ކުރީރޭ ފިލާވަޅު ނިންމާލަމުން ތިބޭފުންނަށް އެންމެ ފަހުން ބަޔާންކޮށްލަދިން ވާހަކަޔަކީ، ﷲގެ ޚަލީލް، ﷲގެ ޚަލީލެއްގެ ގޮތުގަ ތަޞައްވުރު ކޮށްލައްވާ، ޢާލަމްތަކުގެ ވެރި ރައްބު ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވާފަވާ ނަމަކީ ﷲގެ ޚަލީލް. އަލް ޚަލީލްގެ މާނަ ކުރީރޭގަ އަޅުގަނޑުމެން ވަނީ ކިޔަވާފަ. އާދެ، އެ ފަރާތެއްގެ ހިތުގަ އެހެން އެއްވެސް ފަރާތަކަށް އެފަދަ ދެވަނައެއް ނުވާ މަޤާމެއް، އެފަދަ ދެވަނަ އެހެން ލޯތްބެއް ނުވާ ﷲގެ މިތުރު، ﷲގެ އަޅާ މިފަދަ މަތިވެރި ލަޤަބެއް އެކަލޭގެފާނަށް ލިބިގެން ދިޔަ ސަބަބާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އެންމެ ފަހުން ވާހަކަ ދައްކަމުން ދިޔައީ. އާދެ، އެ ސަބަބަކީ އެކަލޭގެފާނުގެ ހިތްޕުޅުގެ ޠާހިރުކަން. އެކަލޭގެފާނުގެ ހިތްޕުޅުގައިވާ ތައުޙީދުގެ މަތިވެރިކަން. ކިޔަމަންތެރިކަމުގަ އަޑުއަހާ ތަބާވުމުގަ، އެކަލާނގެ އަމުރުފުޅުތައް ތަންފީޒު ކުރުމުގަ، އެކަލާނގެ އަންގަވާ އެންގެވުންތަކަށް އިޖާބަ ދިނުމުގަ، އެފަދަ ދެވަނައެއްނުވާ ޠާހިރު ބޭކަލެއް އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ. އެހެންވީމާ، އެ ސަބަބަށްޓަކާ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނަށް އެ މަތިވެރި ދަރަޖަ ދެއްވީ، އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ބައެއް ޙާދިސާތަކުން، ކީރިތި ޤުރުއާނުގެ ޢިބްރަތްތެރި ވާހަކަތަކުން ކުރީރޭ ފިލާވަޅުގަ ވާނީ އެ ވާހަކަ ބަޔާންކޮށްލަދީފަ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނުގެ މި ހިތްޕުޅު ޠާހިރުކަމާ ބެހޭ ގޮތުން ބަޔާން ކުރައްވާފައިވާ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވަނީ، وإن من شيعته لإبراهيم. وإن من شيعته لإبراهيم. ހަމަކަށަވަރުން އެކަލޭގެފާނުގެ ގޮތަށް ތަބާވެގެންވާ މީހުންގެ ތެރެއިން އިބްރާހީމް ޢަލައިހިއްސަލާމް ވެޔޭ. އާދެ، މި ތަބާވެގެންވާ މީހުންގެ ތަފްސީރުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ނޫޙު ޢަލައިހިއްސަލާމް ކަމުގަ. ނޫޙު ޢަލައިހިއްސަލާމް ފަދައިން ﷲ ތަބާރަކަ ވަތަޢާލާއަށް ކިޔަމަންވެގެންވާ މީހުންގެ ތެރޭގަ އިބްރާހީމް ޢަލައިހިއްސަލާމް ވެޔޭ. ދެން ﷲ ވަޙީ ކުރައްވަނީ، إذ جاء ربه بقلب سليم. މި އެކަލޭގެފާނުގެ އެ މަޤާމުގެ ސިއްރުތަކުގެ ތެރޭގަ ހިމެނޭ ކަމަކީ، އެއީ ސަލާމަތް ހިތަކާގެން އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތަށް ކުއްތަންވެ ވަޑައިގެންނެވި ހިނދުގައި، ތަވައްޖުހުވެ ވަޑައިގެންނެވި ހިނދުގައި، ނިކަން ބައްލަވާ. إذ جاء ربه بقلب سليم. އެ ހިތުގަ ތައުޙީދުގެ މަތިވެރި ސިފަ، ﷲ ތަބާރަކަ ވަތަޢާލާގެ މައްޗަށް ވާ ހިތްޕުޅުގެ ޠާހިރުކަމާ، ކިޔަމަންތެރިކަމާ، މާތްކަމާ މަތިވެރިކަމުގަ އެ ހިތްޕުޅުގަވާ ސާފުކަމާ އެކުގަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަންވެ ވަޑައިގެން ތަވައްޖުހު ވަޑައިގެންނެވި ބޭކަލެއް އިބްރާހީމް ޢަލައިހިއްސަލާމަކީ. އެ ސަބަބަށްޓަކާ ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭފާނު ސިފަ ކުރައްވާފަ ވަނީ އެއީ ހިތްޕުޅު ޠާހިރު ބޭކަލެއް ގޮތުގަ. މިތަނުގަ އަޅުގަނޑުމެން ބަލަމާ ހިނގާ. إذ جاء ربه بقلب سليم. السلامة، ޢަރަބި ބަހުގަ، ބަހުގެ ގޮތުން ބަލާއިރުގަ، އައްސަލާމަތުގެ މާނަޔަކީ التعري والتخلص من الآفات الأمراض الظاهرة والباطنة. އެއީ އެތެރެފުށާ ބޭރުފުށުގެ އެންމެހާ އާފާތްތަކުން ބަލިތަކުން ތިމާގެ ހިތް ރައްކާތެރިކުރުން، ޠާހިރުކުރުން. ކޮންކަމަކުންތޯ؟ ދެއްކުންތެރިކަމުން ރައްކާތެރިކޮށް، އިޚްލާޞްތެރިކަން އެ ހިތުގަ ބިންވަޅު ނެގުން ނުވަތަ ބޭއްވުން. އެހެންވީމަ، އެފަދަ ހިތަކައިގެން އިބްރާހީމް ޢަލައިހިއްސަލާމް ﷲގެ ޙަޟްރަތުގައި އެހާ މަތިވެރި މަޤާމަކަށް ވަޑައިގެންނެވި. އަލްއިމާމް އިބްނުލް ޤައްޔިމް ރަޙިމަހުﷲ ވިދާޅުވަނީ، ولا يسلم القلب حتى يسلم من خمسة أشياء. ފަސް ކަމެއް ޙާޞިލު ވުމުން މެނުވީ މީހާގެ ހިތް ޠާހިރު ނުވާނެ. އަޅުގަނޑުމެން އަބަދާ އަބަދު އަޅުގަނޑުމެންގެ ދީނުގެ ބައެއް ކަންކަމުގަ މީހުން ސުވާލު އުފައްދާ ޝައްކުތަކުގެ މަތީގަ މިވަނީ. ދޭދޭ ދެ އަޚުންގެ ދެމެދުގަ އެކަކު އަނެކެއްގެ މައްޗަށް ޝައްކުތަކާ ވަހުމްތަކުގަ މިވަނީ. ދެއްކުންތެރިކަމާ ނަފްރަތްތެރިކަމުގަ ކުށްހީތަކުގެ މަތީގަ އަޅުގަނޑުމެންގެ ހިތްތައް ވަނީ. މިފަދަ ޙާލަތެއްގަ ވާ އިރުގަ އަޅުގަނޑުމެން ވިސްނާލަންވީ އެފަދަ މަތިވެރި ދަރަޖަޔަކަށް އެބޭކަލުން ﷲގެ ޙަޟްރަތުގަ ދިޔުމުގެ ކާމިޔާބުގެ އެންމެ ބޮޑު ޙަޤީޤީ ސިއްރަކީ ހިތްޕުޅުގެ ޠާހިރުކަން. އެހެންވީމާ، މި ފަސް ކަންތަކުން އިންސާނާ ސަލާމަތްވެގެން މެނުވީ، އޭނާގެ އީމާންކަމާ، އިސްލާމްކަމާ އަދި ކީއްތޯ؟ ﷲގެ ޙަޟްރަތުގަ އެއްވެސް ކާމިޔާބެއްވެސް ނެތް. އަލްއިމާމް އިބްނު ޤައްޔިމް ވިދާޅުވަނީ، من شرك يناقض التوحيد. ތައުޙީދާ ފުށުއަރާ ޝިރުކު. ޝިރުކުން ބަރީއަވެ، ޝިރުކުގެ އެންމެހާ ކަންތައްތަކުން އިންސާނާ ދުރުވެއްޖައުމަށް ދާންދެން މެނުވީ އޭނާގެ ހިތް ތައުޙީދުން ޠާހިރު ނުވާނެ. ތައުޙީދުން ޠާހިރު ނުވާހާ ހިނދެއްގަ އިންސާނަކަށް އިސްލާމްކަމާ އީމާންކަމުގެ ފުރިހަމަ މަޤާމަކަށް ނާދެވޭނެ. އެހެންވީމަ، من شرك يناقض التوحيد. ދެވަނަ ކަމަކީ، ومن بدعة تناقض السنة. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވި ސާފު ޠާހިރު ސުންނަތުގަ، އެކަލޭފާނުގެ މަންހަޖުގަ އެކަލޭފާނަށް ތަބާވުމުން، އެ ސުންނަތާ ފުށުއަރާ އެންމެހާ ބިދުޢަތަކުން އިންސާނާ ދުރުހެލި ނުވާހާ ހިނދެއްގަ އޭނާގެ ހިތް ޠާހިރު ނުވާނެ. ތިންވަނަ ކަމަކީ، ومن غفلة تناقض الذكر. ﷲ ތަބާރަކަ ވަތަޢާލާ ހަނދުމަ ކުރުމުގަ އެމީހެއްގެ ހިތް އެފަރާތަށް ލެނބިއްޖައުމަށް ދާންދެން އޭނާގެ ހިތް ސީދާ މަގުގަ ނުވާނެ. މިތަނުގަ މިވަނީ، ومن غفلة تناقض الذكر، ﷲގެ މަތިން ހަނދުމަ ނެތިކޮށްލާ ޣާފިލުކަން ދުރުވެއްޖައުމަށް ދާންދެން އޭނާގެ ހިތް ސަލާމަތް ނުވާނެ. އެހެންވީމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ ޛިކުރު ކުރެވޭ ސަލާމަތް ހިތެއް އޭނާ ލިބޭނީ ޣާފިލުކަމުން އެމީހާ ދުރުވެގެން. އެހެންވެގެން އަލްއިމާމް އިބްނު ޤައްޔިމް ވިދާޅުވަނީ، ހިތް މި ފަސްކަމުން ސަލާމަތްވެއްޖައުމަށް ދާންދެން އެމީހާގެ ހިތް ސީދާ މަގުގަ، ތެދު މަގުގަ ސާބިތު ނުކުރެވޭނެ. ހަތަރުވަނަ ކަމަކަށް ވިދާޅުވަނީ، ومن شهوة تناقض الأمر. ﷲ ތަބާރަކަ ވަތަޢާލާގެ އެންމެހާ އަމުރުފުޅުތަކުން އިންސާނާ ދުރުކުރުވާ ޝަހުވަތްތަކުން އިންސާނާ އެއްކިބާވެއްޖައުމަށް ދާންދެން އޭނާޔަށް ސަލާމަތް ހިތެއް ނުލިބޭނެ. ﷲގެ އަމުރުތައް، ޙަލާލު ކަންތައްތަކާ ޙަރާމް ކަންތައްތަކުގެ މައްޗަށް އިންސާނާ ދުރުކުރުވާ ޝަހުވަތްތައް ދޫ ނުކުރާ ނަމަ، ނުވަތަ އެކަމުން އިންސާނާ ދުރު ނުވާ ކަމުގަ ވާ ނަމަ، އޭނާޔަށް ސަލާމަތް ހިތެއް ނުލިބޭނެ. އެންމެ ފަހު ކަމަކަށް، ފަސްވަނަ ކަމަކަށް ވިދާޅުވަނީ، ومن هوى تناقض الإخلاص. އެމީހެއްގެ ހިތުގަ އިޚްލާޞްތެރިކަމާ ކިޔަމަންތެރިކަމުގެ އެންމެ މުހިއްމު އަސާސް ކަމުގަވާ އޭނާގެ ހަވާ ނަފްސު، ނަފްސުގެ އެދުންތަކުން މީހާ އެއްކިބާ ނުވާހާ ހިނދެއްގަ އޭނާޔަށް އިޚްލާޞްތެރިކަން ނުލިބޭނެ. އިޚްލާޞްތެރިކަން ނުވާ ހިތެއްގަ އެއްވެސް ސީދާ ކަމެއް ނުހުންނާނެ. ﷲގެ ޙަޟްރަތުގަ މަޤްބޫލުވެގެންވާ ޢަމަލެއް ކުރެވޭ ހިތެއް ކަމުގަ އެހިތް ނުވާނެ. އެހެންވީމަ، ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ. އިބްރާހީމް ޢަލައިހިއްސަލާމް ﷲގެ ޙަޟްރަތުގަ އެހާ މަތިވެރި މަޤާމެއް ލިބުމުގެ އެންމެ ބޮޑު ސިއްރަކީ އެކަލޭފާނުގެ ހިތްޕުޅުގެ ޠާހިރުކަން. ﷲ ތަބާރަކަ ވަތަޢާލާއަށްޓަކާ އެކަލޭފާނުގެ ހިތްޕުޅުގަވާ އިޚްލާޞްތެރި ތެދުވެރި ލޯބި، ތައުޙީދުގެ މަތިވެރިކަން. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް އަޅުގަނޑުމެންގެ ހިތްތައް މިފަދަ އާފާތްތަކުން ދުރު ނުކުރާހާ ހިނދެއްގަ އަޅުގަނޑުމެންގެ ހިތްތަކެއް ސީދާ މަގުގަ ސާބިތު ނުވާނެ. ތައުޙީދާ ފުށުއަރާ ޝިރުކު، ސުންނަތާ ފުށުއަރާ ބިދުޢަ، ﷲ ހަނދުމަ ކުރުމުން އެއްކިބާ ކުރުވާ ޣާފިލުކަން، ހަމަ އެހެންމެ ﷲގެ އެންމެހާ އަމުރުތަކުން އިންސާނާ ދުރުކުރުވާ ޝަހުވަތްތައް، ހަމަ އެހެންމެ އެންމެ ފަހު ކަމެއް ގޮތުގަ އިންސާނާގެ އިޚްލާޞްތެރިކަމުން އޭނަ ދުރުކުރުވާ އޭނާގެ ހަވާ ނަފްސުގެ އެދުންތައް ނުވަތަ ނަފްސުގެ ގޮވާލާ ގޮވާލުންތަކުން އެއްކިބާ ނުވާހާ ހިނދެއްގަ ސަލާމަތް ހިތެއް އެމީހަކަށް ނުލިބޭނެ. ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ސަލާމަތް ޠާހިރު ހިތެއް ދެއްވާ އެންމެހާ އާފާތްތަކުން އަޅުގަނޑުމެން ދުރުހެލި ކުރައްވާށި. ލޮބުވެތި އަޚުން، ﷲގެ ޙަޟްރަތުގަ މި މަތިވެރި ދަރަޖަ ލިބުމުގެ ސިއްރުތަކަށް ފަހުގަ ދެން އަޅުގަނޑުމެން ބަލާލަމާ ހިންގަވާ. ﷲ ވަޙީ ކުރައްވަނީ، إني جاعلك للناس إماما. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު އިމާމަށް ކަމުގަ ލައްވާހުށީމޭ. އަލްއިމާމަ މިތާނގެ މުރާދަކީ الإمامة في الدين. މި ދީނުގެ ސާފު ޢަޤީދާގެ މަތީގަ، ސާފު ތައުޙީދާ، ސާފު ސީދާ ތެދުމަގުގަ ސާބިތުވެގެންވާ، ޙައްޤުގެ މަތީގަވާ ތެދުވެރި، އީމާންވެރި، އީމާންތެރި ބޭކަލެއްގެ ކަމުގަ، އިމާމެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ލައްވާހުށީމޭ. ލޮބުވެތި އަޚުން، ﷲ ތަބާރަކަ ވަތަޢާލާގެ މި ވަޢުދު ބަސްފުޅު އެ އިލާހު ވަނީ ފުރިހަމަ ކުރައްވާފަ. އަދި އިބްރާހީމް ޢަލައިހިއްސަލާމް ވަނީ އެކަމަށްޓަކާ އެކަލޭފާނާ ކުރިމަތިވެ ވަޑައިގެންނެވި އެންމެހާ އިމްތިޙާނުތަކުން ކާމިޔާބު ވަޑައިގެންފަ. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭފާނާ ބެހޭގޮތުން ދެން ވަޙީ ކުރައްވާފަ ވަނީ، وإبراهيم الذي وفى. ނިކަން ވިސްނާ ފިކުރުކޮށްލައްވާ، ﷲ ތަބާރަކަ ވަތަޢާލާ މި އަންގަވަނީ އެކަލޭފާނާ ބެހޭގޮތުން. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނާ ކުރިމަތި ކުރެއްވި ހުރިހާ ކަންތައްތަކަކުން ފުރިހަމަ ގޮތުގަ ފުއްދެވި އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ފަތްފުށްތައްވެސް މެ. ކީރިތި ޤުރުއާނުގަ ކުރީގެ ބައެއް އާޔަތްތަކާ ވިދިގެން، މޫސާގެފާނުގެ ޞުޙުފާ ބެހޭ ގޮތުން ވިދިގެން އަންނަ އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ އިބްރާހީމްގެފާނާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެންނަށް މިތާނގެ މުހިއްމު ނުކްތާއަކީ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭފާނަށް މި އަންގަވާފައިވާ ބަސްފުޅު، الوفا، وإبراهيم الذي وفى. އެކަލޭފާނަކީ ހުރިހާ ކަންތައްތަކެއް، އިމްތިޙާނުގަ ކުރިމަތި ވަޑައިގެންނެވި ހުރިހާ ކަންތައްތަކެއް ފުރިހަމަ ގޮތުގަ ފުއްދެވި ބޭކަލެކޭ ﷲ ވަޙީ ކުރެއްވި. އެހެންވީމަ، އެ ސަބަބާ އެކުގަ، ﷲގެ މި ވަޢުދު ބަސްފުޅާ އެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު އިމާމެއް ކަމުގަ ލެއްވި. إني جاعلك للناس إماما. އާދެ، ތަފްސީރުގެ ޢިލްމުވެރިން ވިދާޅުވަނީ، أي وجعله إماما في الدين. ދީނުގެ އިމާމެއް ކަމުގަ ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ ލައްވާ ހުށީމޭ. يقتدي به أهل الإيمان. އެއީ އީމާނުގެ އަހުލުވެރިން ކަލޭގެފާނަށް އިޤްތިދާވެ ތަބާވުމަށްޓަކައި. ލޮބުވެތި އަޚުން، އީމާންކަމުގެ އަހުލުވެރިން އިޤްތިދާވާ، ތަބާވާ ބޭކަލެއް ކަމުގަ ކަލޭގެފާނު ވެވަޑައިގަތުމަށޭ. އެހެންވީމަ، ކިތައް ކިތައް މަޤާމުގަ ކިތައް ލަޤަބުތޯ ﷲ ތަބާރަކަ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ދެއްވި. ތައުޙީދުގެ ބައްޕަ ގޮތުގަ، ތައުޙީދުގެ ބައްޕަ ކަމުގަ އެކަލޭފާނު ވެވަޑައިގަތީ. އެންމެހާ ނަބީ ބޭކަލުންގެ ބައްޕަ ކަމުގަ އެކަލޭފާނު ވެވަޑައިގަތީ. فامتن الله عليه الإمامة. އެފަހުގަ މި އާޔަތުގެ ތަފްސީރުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، أي صيره الله تبارك وتعالى، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭފާނު ލެއްވެވި، ޢައްޔަން ކުރެއްވި އިމާމެއް ކަމުގަ، واختاره، އަދި އެކަލޭފާނު އިޚްތިޔާރު ކުރެއްވި އިމާމެއް ކަމުގަ، واصطفاه واجتباه، އަދި އެކަލޭފާނު އިޚްތިޔާރު ކުރައްވާ، އެކަލޭފާނު ހޮއްވެވިއޭ. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކޮށްލައިފިނަމަ، މިއިން ކޮންމެ ނުކްތާއަކީ ޚާއްޞަ މަޤާމެއް. އެކަލާނގެ އިޚްތިޔާރު ކުރެއްވުން، އެކަލާނގެ ހޮއްވެވުން، އެކަލާނގެ ރުހިވޮޑިގަތުން ލިބުމާ އެކުގަ، އެކަލޭފާނު އިޚްތިޔާރު ކުރެއްވުން. މިއިން ކޮންމެ ކަމަކީ އާ މެދުގަ އަޅުގަނޑުމެން ވިސްނައިފި ކަމުގަ ވާނަމަ، އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މާތްކަމާ މަތިވެރިކަމާ އެކަލޭފާނުގެ ދަރަޖަޔާ ހައިބަތު، ﷲގެ ޙަޟްރަތުގަ ލިބިގެންވާ މިންވަރު އެނގޭނެ ކަންކަން. أي يقتدي به في الدين، يقتدي به الأنبياء والمرسلون. ވިސްނާލައްވާ. أي يقتدي به في الدين، އައި މި ދީނުގަ ކަލޭގެފާނަށް އިޤްތިދާވެ ތަބާވެގެންވާ ބަޔަކު ލެއްވުމާ އެކުގަ، يقتدي به الأنبياء والمرسلون، އަދި އެންމެހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ވެސް ކަލޭފާނުގެ މި މަގަށް ތަބާވެގެންވާ ބޭކަލެއް ކަމުގަ ވެވަޑައިގަތުމަށެވެ. ކޮންފަދަ މަތިވެރި މަޤާމެއްތޯ؟ އެންމެހާ ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުން ވެސް ތަބާވެ ވަޑައިގަންނަވާ މަގެއް ކަމުގަ ކަލޭގެފާނުގެ މި މަގު، الإمامة في الدين، ދީނުގެ އިމާމެއް ކަމުގަ ކަލޭގެފާނު ތިމަން ރަސްކަލާނގެ އިޚްތިޔާރު ކުރެއްވީމެ. އަދި ވަކިން ޚާއްޞަކޮށް ލޮބުވެތި އަޚުން، وعلى رأسهم إمام الأنبياء والمرسلين. އަދި ވަކިން ޚާއްޞަކޮށް ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ އިމާމް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް ތަބާވެ ވަޑައިގަންނަވާ ބޭކަލެއް ކަމުގަ ކަލޭފާނު ވެވަޑައިގަތުމަށް. قل صدق الله. ﷲ ވަޙީ ކުރައްވަނީ ކަލޭގެފާނު ވިދާޅުވާށޭ. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، صدق الله، ހަމަކަށަވަރުން ﷲ ތަޢާލާގެ ބަސްފުޅު ނުވަތަ އެކަލާނގެ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅަކީ އެއީ ތެދު ބަސްފުޅެއް. ﷲ ވަޙީ ކުރެއްވީ ތެދު ބަސްފުޅެއް. فاتبعوا ملة إبراهيم حنيفا. ބާޠިލު މަގުން އެއްކިބާވެ، ޙައްޤު މަގަށް ތަބާވެގެންވާ އިބްރާހީމްގެފާނުގެ ދީނަށް ތިޔަބައިމީހުން ތަބާވާށޭ. ނަބީ ބޭކަލުންނާ ރަސޫލު ބޭކަލުންގެ އިމާމުގެ ދޫފުޅުން ﷲ ތަބާރަކަ ވަތަޢާލާ އުއްމަތަށް ޚަބަރު ކުރެއްވީ އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މިއްލަތަށް، އެކަލޭފާނުގެ މަގަށް ތަބާވާށޭ. މުޅިންވެސް ﷲގެ ޙަޟްރަތުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ މަގާމު. އެހެންވީމަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން މިހާރު ތަފްސީރު ކުރަމުން މިދާ އާޔަތުގަ، قال إني جاعلك للناس إماما، ދީނުގެ އިމާމެއް ކަމުގަ ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ލައްވާ ހުށީމޭ. އެހެންވީމަ، ﷲ ތަބާރަކަ ވަތަޢާލާ އިބްރާހީމް ޢަލައިހިއްސަލާމް ލައްވާފަ ވަނީ މަތިވެރިވެގެންވާ ނަމޫނާއެއް ކަމުގަ، މުޅި އުއްމަތަށް ނަމޫނާއެއް ކަމުގަ. އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، އާދެ، ކުރީ އާޔަތުގަ ﷲ ނިންމަވާލައްވަމުން ﷲ ވަޙީ ކުރައްވަނީ، وما كان من المشركين، އަދި އެކަލޭފާނު މުޝްރިކުންގެ ތެރެއަކުން ނުވެތެ. އެހެން އާޔަތެއްގަ ﷲ ވަޙީ ކުރައްވަނީ، قد كانت لكم أسوة حسنة في إبراهيم. ހަމަކަށަވަރުން ﷲ ވަޙީ ކުރައްވަނީ، قد كانت لكم أسوة حسنة في إبراهيم والذين معه. ހަމަކަށަވަރުން އިބްރާހީމްގެފާނާ އަދި އެކަލޭގެފާނަށް އީމާންވެ އެކަލޭގެފާނަށް ތަބާވެގެންވާ މީހުންގާ ތިޔަބައިމީހުންނަށް ރިވެތި ނަމޫނާއެއްވެޔޭ. އިބްރާހީމްގެފާނަށް އެކަލޭގެފާނަށް ތަބާވެގެންވާ މީހުންގެ ކިބާގަ ތިޔަބައިމީހުންނަށް ރިވެތި ނަމޫނާއެއްވެޔޭ. އެހެންވީމަ، އެކަލޭގެފާނަކީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްވެސް އެ މަގަކަށް، އެ މަންހަޖަކަށް ތަބާވުމަށް ﷲ އަމުރު ކުރައްވާފައިވާ މަގެއް. ހަމަ އެހެންމެ ނަމޫނާއެއް ކަމުގަ ބަލައިގަތުމަށްވެސް ﷲ ތަބާރަކަ ވަތަޢާލާ އަމުރު ކުރައްވާފައިވާ މާތް މަތިވެރި ބޭކަލެއް. އެހެންވީމަ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް މި ވަޢުދު ފުރިހަމަ ކޮށްދެއްވާ، މީސްތަކުންގެ އިމާމެއް ކަމުގަ ލައްވާ، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަން ފުރިހަމަ ކުރެއްވި ހިނދުގަ، އަދި އެކަލޭގެފާނުގެ ނުބުއްވަތުން އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅު ލެއްވުމަށް ދެން އިބްރާހީމް ޢަލައިހިއްސަލާމް ﷲގެ ޙަޟްރަތުގަ އެދިވަޑައިގަތީ. ލޮބުވެތި އަޚުން، އެއްވެސް ރަސޫލު ބޭކަލެއް، އެއްވެސް ނަބީ ބޭކަލެއް، އަދި އެއްވެސް ފޮތެއް ﷲ ތަބާރަކަ ވަތަޢާލާ ބާވާލައްވާފަ ނުވޭ އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން މެނުވީ. އެއްވެސް ފޮތެއްވެސް ބާވާލައްވާފަ ނުވޭ. މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނަށް ދެއްވާފަވާ ޝަރަފް. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީ ކުރައްވަނީ، ولقد أرسلنا نوحا وإبراهيم وجعلنا في ذريتهما النبوة والكتاب. އަދި ހަމަކަށަވަރުން ނޫޙުގެފާނާ އިބްރާހީމްގެފާނު ރަސޫލު ކަމާގެން ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމޭ. ولقد أرسلنا نوحا وإبراهيم. ހަމަކަށަވަރުން ނޫޙުގެފާނާ އިބްރާހީމްގެފާނު ރަސޫލުން ކަމުގަ ތިމަން ރަސްކަލާނގެ ފޮނުއްވީމޭ. ދެން ވަޙީ ކުރައްވަނީ، وجعلنا في ذريتهما النبوة والكتاب. އަދި އެ ދެ ރަސޫލުންގެ ދަރިކޮޅުގަ ނަބީކަމާ ބާވާލެއްވި ފޮތްތައް ތިމަން އިލާހު ލެއްވީމޭ. ނަބީކަމާ ފޮތްތައް އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އެ ދަރިފަސްކޮޅުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ލައްވާފަ ވަނީ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަޑައިގެންނެވީ އިސްމާޢީލުގެފާނުގެ ދަރިފަސްކޮޅުން. އެހެންވީމަ، މި މަތިވެރިކަން އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ﷲ ތަބާރަކަ ވަތަޢާލާ ދެއްވި ހިނދު، ޢިލްމުވެރިން ވިދާޅުވަނީ، إني جاعلك للناس إماما، އެފަދައިން ﷲ ވަޙީކުރެއްވި ހިނދުގަ، فاستشعر إبراهيم، އިބްރާހީމް ޢަލައިހިއްސަލާމަށް އުފާފުޅު ލިބިވަޑައިގެން، އެކަލޭގެފާނަށް ހިތްހަމަޖެހުން ލިބިވަޑައިގެން، ﷲގެ ޙަޟްރަތުގަ ދެންނެވިއޭ. އެ އިލާހުގެ ޙަޟްރަތުން މަތިވެރިކަމާ މަޤާމު މި ލިބުނު ހިނދުގަ، فسأل ربه، ﷲގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު ދެންނެވީ، أن يجعل في ذريتي. قال ومن ذريتي. އަދި ތިމަން ކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ވެސް ލައްވާނދޭ. ޢިލްމުވެރިން ވިދާޅުވަނީ، أي فسأل ربه، ﷲގެ ޙަޟްރަތުގަ އެކަލޭގެފާނު ސުވާލު ދެންނެވިއޭ، أن يجعل في ذريته من يكون أهلا للإمامة يقتدى به كذلك في الدين. ހަމައެހެންމެ މި ދީނުގަ އެބޭކަލުންނަކަށް ތަބަޢަވެގެންވާ ބަޔަކު އިމާމުން ކަމުގަ، ފަހުން އަންނާނެ މީސްތަކުން އެބޭކަލުންނަށް ތަބަޢަވެގެންވާ އިމާމުން ކަމުގަ، ތިމަން ރަސްކަލާނގެ، ތިމަން ކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން ވެސް އިމާމުން ކަމުގަ ލައްވާނދޭ. ﷲގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވި. ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނުގެ އެ މަތިވެރި ދުޢާ އިޖާބަކޮށްދެއްވި. އެކަލޭގެފާނުގެ ދަރިފަސްކޮޅުން އިސްމާޢީލުގެފާނާ، އިސްޙާޤުގެފާނާ މިހެން ގޮސް އެތައް އެތައް ރަސޫލު ބޭކަލުންނަކާ ނަބީ ބޭކަލުންނެއް ފޮނުއްވި، އެތައް ފޮތްތަކެއް ބާވާލެއްވި. އެކަލޭގެފާނުގެ މި ދުޢާ ﷲ ތަބާރަކަ ވަތަޢާލާ އިޖާބަ ކުރެއްވި. ލޮބުވެތި އަޚުން، الذرية މާނަޔަކީ އެބޭކަލެއްގެ ނަސްލުން، އެބޭކަލެއްގެ ނަސްލުން، أي نسل الرجل منه، އެބޭކަލެއްގެ ނަސްލުން އަންނަ، އެއީ ފިރިހެން ދަރިންނާ އަންހެން ދަރިން. އެހެންވީމަ، އެ ޛުއްރިއްޔަތު ނުވަތަ ދަރިފަސްކޮޅުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ރަސޫލު ބޭކަލުންނަކާ އެތައް ނަބީ ބޭކަލުންނެއް ފޮނުއްވެވި. އާދެ، އެއަށްފަހުގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ދެން ވަޙީ ކުރައްވާ އަންގަވަނީ، قال لا ينال عهدي الظالمين. قال لا ينال عهدي الظالمين. އަނިޔާވެރިންނަކަށް ހަމަކަށަވަރުން އަނިޔާވެރިންނަކަށް ތިމަން އިލާހު އެބައިމީހުންނަކަށް އެހީތެރިކަމެއް މަދަދެއް އަދި ކީއްކުރަންތޯ؟ އެ މަތިވެރިވެގެންވާ މަޤާމުތަކެއްވެސް އިމާމުންގެ ގޮތުގަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ފަޟްލުވަންތެރިކަމާ އިލާހުގެ ރަޙްމަތްވަންތަކަމުން އެފަދަ މަތިވެރި ދަރަޖަތަކާ މަޤާމުތަކެއްވެސް ތިމަން އިލާހު ނުދެއްވާ ހުށީމޭ. قال لا ينال عهدي الظالمين. أي لا ينال الإمامة في الدين من ظلم نفسه وضرها وحط قدرها لموافاة الظلم لهذا المقام. އެފަދަ މަތިވެރި މަޤާމް ﷲ ތަބާރަކަ ވަތަޢާލާ ނުދެއްވާނެޔޭ. އަނިޔާވެރިންނަކަށް، ﷲގެ އަމުރުތަކާ އުރެދޭ މީހުންނަކަށް އެ އިލާހުގެ އެހީތެރިކަމާ މަދަދެއް އެބައިމީހުންނަކަށް ނުލިބޭނެ. އެހެންވީމަ، އެފަދަ މަތިވެރި މަޤާމުތަކަކީ ﷲގެ ޙަޟްރަތުން އަންނަ އޯގާތެރިކަމާ އެ އިލާހުގެ ޢިނާޔަތާ މަދަދު. އެއީ އެހެން ފަރާތަކުން އަންނަ ކަމެއް ނޫން އެއީ. އެއީ ﷲގެ ޙަޟްރަތުން ލިބޭ މަތިވެރިކަމެއް. މީހަކު ދޭނެ އެއްޗެއް ނޫން، މީހަކު ދެއްވާ އެއްޗެއް ނޫން އެއީ. ﷲގެ ޙަޟްރަތުން އެކަލޭގެފާނަށް އެ ހުރިހާ މަތިވެރި މަޤާމެއް، އެ ހުރިހާ މަތިވެރި ދަރަޖައެއް ލިބިގެން ދިޔައީ. އެހެންވީމާ ލޮބުވެތި އަޚުން، އިބްރާހީމް ޢަލައިހިއްސަލާމް އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް އެކަލޭގެފާނަށް ތަބާވެގެންވާ މީހުންނަށް އަދި ފަހުން އަންނާނެހާ މީސްތަކުންނަށްވެސް އެކަލޭގެފާނުގެ ދަޢުވަތުގެ އެންމެ މުހިއްމު އަސާސަކީ، ﷲގެ އެއްކައުވަންތަކަމަށް ގޮވާލާ، ތައުޙީދުގެ މަތިވެރި ކަލިމަ، ތައުޙީދުގެ މަތިވެރި ކަލިމަފުޅުތައް ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ފެތުރުން. އިސްލާމް ދީނުގެ ހިޔާވަހިކަން ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ފެތުރުން. މި ދީން މީސްތަކުންނަށް ފޯރުކޮށްދިނުން. އެންމެހާ ރަސޫލު ބޭކަލުންނާ ނަބީ ބޭކަލުންގެ މަސައްކަތްޕުޅަކީ ވެސް އެއީ. އެހެން ނަމަވެސް، ﷲ ތަބާރަކަ ވަތަޢާލާ މި އާޔަތް ނިންމަވާލައްވަމުން މި އަންގަވާ ފަދައިން، لا ينال عهدي الظالمين. އަނިޔާވެރިންނަށް އެފަދަ މަޤާމް ނުވަތަ ﷲ ތަބާރަކަ ވަތަޢާލާގެ އެހީތެރިކަމާ، ޢިނާޔަތާ، މަދަދާ، އިލާހުގެ ފަޟްލުވަންތެރިކަން ނުލިބޭނެކަން އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ފަރާތުން އެ ލިބިގެން ދިޔަ ކަންތައްތަކަށް އަޅުގަނޑުމެން ބަލާލައިފި ކަމުގަ ވާނަމަ، ވަރަށް ރަނގަޅަށް އެނގިގެންދާނެ. އެކަލޭގެފާނު ގޮވާލެއްވީ، މާތް ﷲ ފިޔަވާ ބައިމީހުން އެ އަޅުކަންކޮށް އުޅުނު ބުދުތަކަށް ދުރުހެލިވުމަށް، މީސްތަކުންނަށް ރިޒްޤު ދެއްވަނީ ﷲ ކަން، އެ ތަކެއްޗަށް އެފަދަ ކަމެއް ކޮށްދިނުމުގެ ޤާބިލުކަމެއް ލިބިގެން ނުވާކަން، ﷲގެ ޙަޟްރަތުން ރިޒްޤު ލިބުމަށް އެދުމަށް އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ގޮވާލެއްވަމުން ގެންދެވި. އަދި އެކަލާނގެ އަޅުކަންކޮށް، ހަމައެކަނި އެކަލާނގެ އަޅުކަންކޮށް، އެކަލާނގެ ޝުކުރުވެރިވުމަށް އެކަލޭގެފާނު ގޮވާލެއްވި. އެންމެހާ މީސްތަކުން އެނބުރި ދިޔުން ވަނީ ﷲގެ ޙަޟްރަތަށްކަން އެކަލޭގެފާނު ޤައުމުގެ މީހުންނަށް ގޮވާލަމުން ދިޔަ. އެހެންނަމަވެސް، ނަތީޖާއަކީ ކޮބައިތޯ؟ ނަތީޖާއަކީ، އެކަލޭގެފާނުގެ ނަސަބުގެ، އެކަލޭގެފާނުގެ ނަސްލުގެ އެންމެ ކައިރިން ފެށިގެން، އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ތެރެއިން ގިނަ މީހުން އެކަލޭގެފާނަށް ތަބާވެގެންވާ މަދު މީސްކޮޅު މެނުވީ ދެކޮޅުވެރިވެގެން ދިޔައީ. ކީރިތި ޤުރުއާނުގަ ﷲ ވަޙީކުރައްވާފަވަނީ، فما كان جواب قومه إلا أن قالوا اقتلوه أو حرقوه. ބައްލަވާ އެމީހުންގެ ޖަވާބު. އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ޖަވާބު މިފަދައިން މެނުވީ ނުވޭ. އެމީހުން ބުނީ ކީކޭތޯ؟ إلا أن قالوا اقتلوه أو حرقوه. ތިޔަބައިމީހުން އެކަލޭގެފާނު ޤަތުލު ކުރާށޭ، މަރާލާށޭ، އެކަލޭގެފާނު އަންދާލާށޭ. ތިޔަބައިމީހުން އެކަލޭގެފާނު އަންދާލާށޭ، އެކަލޭގެފާނު ޤަތުލު ކޮށްލާށޭ. فأنجاه الله من النار. އެހެންނަމަވެސް، لا ينال عهدي الظالمين ގެ މި އާޔަތުގަ އެންގެވި ފަދައިން، ﷲ ވަޙީކުރައްވަނީ، فأنجاه الله من النار. އެހެންނަމަވެސް، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނު އެ ނަރަކަ އަލިފާނުން ސަލާމަތް ކުރެއްވި. فأنجاه الله من النار. ނަރަކަ އަލިފާނަށް އެއްލާލެވުނު ހިނދުގަވެސް، އަލިފާނަށް އެއްލާލެވުނު ހިނދުގަވެސް، ﷲ ތަބާރަކަ ވަތަޢާލާ އެކަލޭގެފާނަށް ރައްކާތެރިކަން ދެއްވާ އެކަމުން އެކަލޭގެފާނު މިންޖު ކޮށްދެއްވި. އަޅުގަނޑުމެން ލިބިގަންނަންޖެހޭ ފިލާވަޅަކީ މީ. ވަޙީކުރައްވަނީ، إن في ذلك لآيات لقوم يؤمنون. ހަމަކަށަވަރުން އީމާންވާ ބަޔަކަށް އެކަމުގަ މަތިވެރި މުޢުޖިޒާތެއް، މަތިވެރި ހެކިތަކެއްވޭ. ލޮބުވެތި އަޚުން، އެކަލޭގެފާނުގެ ދަޢުވަތު ފެށިގެން މީސްތަކުންނާ ހަމަޔަށް ﷲގެ އެއްކައުވަންތަކަމަށް ގޮވާލާ، އެކަލޭގެފާނުގެ ރިސާލަތު، އެކަލޭގެފާނުގެ މަސައްކަތްޕުޅާގެން ނިކުމެ ވަޑައިގެންނެވި ހިނދުގަ، ކަން ހިނގާ ދިޔަ ގޮތް ޚުލާޞާކޮށް ނަމަވެސް، އަޅުގަނޑުމެން ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ކީރިތި ޤުރުއާނުގެ އެތައް އާޔަތެއްގެ އެތައް ސޫރަތެއްގަ ވަރަށް ތަފްޞީލުކޮށް ﷲ ވަނީ މި ވާހަކަތައް ބަޔާންކޮށްދެއްވާފަ. އަންބިޔާ ސޫރަތުގަ، މަރްޔަމް ސޫރަތުގަ ފަދަ ސޫރަތްތަކުގަ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނާ އެކަލޭގެފާނާ ދެމެދުގަ ހިނގާދިޔަ ކަންތައްތައް ވަރަށް ފުރިހަމަޔަށް ތަފްޞީލުކޮށް ބަޔާންކޮށްދެއްވާފަވޭ. އާދެ، އެގޮތުން ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑުމެންނަށް ފެންނަން އޮތް ވަރަށް މުހިއްމު، ވަރަށް ޢިބްރަތްތެރި މުނާޒަރާއެއް އިބްރާހީމް ޢަލައިހިއްސަލާމާ ނަމްރޫދާ ދެމެދުގަ އެ ދިޔަ މުނާޒަރާ ނުވަތަ ވާހަކަތަކަކީ ވެސް އާދެ، ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ދުނިޔޭގަ ﷲ ތަބާރަކަ ވަތަޢާލާ ދުނިޔެމަތީގަ ވެރިކަން އެންމެ ވަރުގަދަ، އެފަދަ ދެވަނައެއް ނުވާ ވެރިކަމެއް ދެއްވާފަ ވަނީ ހަތަރު މީހަކަށެވެ. އެއީ މުސްލިމް ނުވަތަ އީމާންވެގެންވާ ދެ މީހުނާ ނުކިޔަމަންތެރިވެ ކާފަރުވެގެންވާ ދެ މީހަކަށެވެ. ދުނިޔެމަތީގަ އެފަދަ ދެވަނައެއް ނުވާ ވެރިކަމެއް ﷲ ތަބާރަކަ ވަތަޢާލާ ދެއްވި އެއްބޭކަލަކީ ސުލައިމާނު ޢަލައިހިއްސަލާމް. އަނެއްބޭކަލަކީ ޛުލްޤަރްނައިނި ރަސްގެފާނު. މީ ﷲ ތަބާރަކަ ވަތަޢާލާ އީމާންވެގެންވާ އީމާންކަމުގެ އަހުލުވެރިންގެ ތެރެއިން ﷲ ތަބާރަކަ ވަތަޢާލާ އެންމެ ވަރުގަދަ ވެރިކަން ދުނިޔޭގަ ދެއްވި މީހުން. އެކަލާނގެއަށް އުރެދި ކާފަރުވެގެންވާ، އެހެންނަމަވެސް، ދުނިޔެމަތީގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެބައިމީހުންނަށް އާރާ ބާރާ ވެރިކަން ދެއްވި މީހުންގެ ތެރޭގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ނަމްރޫދާ އަދި ބުޚްތަނައްޞަރު. އެއީ ﷲ އަށް އުރެދި އެހެންނަމަވެސް ކާފަރުން ގޮތުގަ ވުމާއެކުގަވެސް ދުނިޔެމަތީގަ ﷲ ތަބާރަކަ ވަތަޢާލާ އެބަޔަކަށް ވަރުގަދަ ވެރިކަންތަކެއް ދެއްވާފަވާ ބައެކޭ. އާދެ، ޢިލްމުވެރިން، ތާރީޚު ޢިލްމުވެރިން ބުރަވެވަޑައިގަންނަވާ ގޮތުގަ ނަމްރޫދު 400 އަހަރު ވަންދެން ރަސްކަމުގަ ދެމިހުރި ކަމުގަ ތާރީޚު ޢިލްމުވެރިން ވިދާޅުވަނީ. އެހާ ދިގު މުއްދަތުގަ ވެރިކަމެއް ބާރު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް ދެއްވި. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން މީސްތަކުންނަށް ބަޔާންކޮށްދެއްވާ، ﷲ ގެ ދީނަށް ދަޢުވަތު ދެއްވުމުގަ ތައުޙީދުގެ މަތިވެރި ކަލިމަފުޅު ފެތުރުމަށްޓަކާ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް ކުރިމަތިވެވަޑައިގެންނެވި. އާދެ، އެގޮތުން ޤުރުއާނުގަ ވަރަށް ޚާއްޞަ ޢިބާރާތްތަކުން ވަރަށް ޚާއްޞަ ޞީޣާއެއްގެ ގޮތުގަ އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ދެއްވި ނަޞޭޙަތްވެސް ޤުރުއާނުގަ އައިސްފަ ވަނީ. ލޮބުވެތި އަޚުން، ތަޞައްވުރު ކޮށްލައްވާ. އެކަލޭގެފާނު ދީނަށް ގޮވާލެވުމުގެ ދަޢުވަތުގަ ބޭނުން ކުރައްވާފައިވާ އުސްލޫބުތަކާ، ބޭނުން ކުރައްވާފައިވާ ޙިކްމަތްތެރި ވިސްނުންފުޅަކީ ވެސް، ޢިލްމުވެރިކަމަކީ ވެސް، ޤުރުއާނުގެ މި ޢިބްރަތްތެރި ވާހަކަތަކުގަ އަޅުގަނޑުމެންނަށް ގުނާ ޢަދަދު ނުކުރެވޭހާ ގިނަގުނަ މެސެޖްތަކެއް ލިބިގެންދާ ކަމެއް. އާދެ، އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުން ބުދަށް އަޅުކަން ކުރަމުން ދިޔަ ބައެއް، އެމީހުންގެ ޚާއްޞަ ޢީދެއް ފާހަގަ ކުރުމަށްޓަކާ އެބައިމީހުން ތާރީޚު ފޮތްތަކުން ބުނާ ގޮތުގަ، އެދުވަސް ފާހަގަ ކުރުމަށްޓަކާ، ޢީދު ފާހަގަ ކުރުމަށްޓަކާ އެމީހުން ރަށުން ބޭރަށް ދާން، ރަށުން ބޭރަށް ނިކުމެ، އެ ޢީދު ފާހަގަ ކުރުމަށްޓަކާ. އެއްދުވަހެއްގަ، އެދުވަހު އެ ޢީދުގެ މުނާސަބަތު ފާހަގަކުރަން ނިކުތުމަށްޓަކާ ނިކުތް ހިނދުގަ، އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ބައްޕާފުޅު އާޒަރުވެސް އެކަލޭގެފާނަށް ދަޢުވަތު ދެއްވި. އެމީހުނާ އެކުގަ ޢީދުގަ ކަންކަމުގަ ބައިވެރިވުމަށް. އެހެންނަމަވެސް، ޢިލްމުވެރިން ފޮތްތަކުގަ ބަޔާންކޮށްފައިވާ ގޮތުގަ، އެކަލޭގެފާނު އާލާސްކަންފުޅާ އުޅުއްވާ ކަމުގަ ވިދާޅުވެ، އެމީހުންގެ އެ ދަތުރުގަ އެކަލޭގެފާނު ބައިވެރިވަޑައެއް ނުގަންނަވާ، އެކަލޭގެފާނަކީ އެފަދަ އެންމެހާ ކަންކަމުން ބަރީއަވެގެންވާ ޠާހިރު ބޭކަލެއް. އަދި އެއާ އެކުގަ އެކަލޭގެފާނުގެ ވަރަށް ޚާއްޞަ އެހެން ކަމެއް ވެސް އޮބައި. އެކަލޭގެފާނު ރާއްވަވާފަ ނުވަތަ ވިސްނާ ވަޑައިގެން އޮތީ، އެމީހުން ރަށުން ބޭރަށް ދާ ވަގުތުގަ އެމީހުން އަޅުކަން ކުރަން ގެންގުޅޭ އެންމެހާ ބުދުތައް ތަޅާ ސުންނާފަތި ކުރުމަށް ފަހުގަ އޭގެ ތެރެއިން އެންމެ ބޮޑު ބުދު، އެ ބުދުގެ އަތަށް އެކަލޭގެފާނު އެ ދެން ތިބި އެންމެހާ ބުދުތައް ތެޅުއްވުމަށްޓަކާ ބޭނުން ކުރެއްވި ހަތިޔާރު ނުވަތަ ކޯރާޑި ދެއްވުމަށް ފަހުގަ އެކަލޭގެފާނު ކަން ކުރެއްވި. އާދެ، މި ވާހަކަ މަރްޔަމް ސޫރަތުގަ ވަރަށް ތަފްޞީލުކޮށް ބަޔާންވެގެން އައިސްފަވޭ. އިރާދަކުރެއްވިއްޔާ މި އާޔަތުގެ ތަފްސީރުގަ އިބްރާހީމް ޢަލައިހިއްސަލާމުގެ ޤައުމުގެ މީހުންނާ އެކަލޭގެފާނާ ދެމެދުގަ ހިނގާދިޔަ މުހިއްމު ޙާދިސާތަކާ، ޢިބްރަތްތެރި ވާހަކަތަކާ، އަދި މިނޫންވެސް ބައެއް މުހިއްމު މަޢުލޫމާތުތަކާ އެކުގަ، އިންޝާﷲ ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ، ވަގުތު ހަމަވުމާ އެކުގަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ކުރުކޮށްލާނެ. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته. ألف لام ميم. ذلك الكتاب لا ريب فيه هدى للمتقين.